ইটা তো আরামর দিন আজকে। আলহামদুলিল্লাহ। এ কিতা অইছে বেটা? পড়ি যাবে বে, ফিসলাবে। কিতা অইছে? তুই ওই দৌড়িয়া আইরে কিতার লাগি বাইদি? আর মাইতো না মামু। কিতা অইছে? আমি তো একটা ভিডিও লইয়া আইছি, আস্তা সারা দেশে জানিছে। দেশে কিতা জানাই দিছে? ছোট কামিল মামুই ভিডিও ছাড়িয়া তো তোমার খালি বদনামিও কররা। আমার বদনামি? খালি বদনামি। আমি রাস্তা মেদি আটলাম না, এর লাগি দৌড়ি আইলাম তোমার কান্দাত। দৌড়ি আইছো? আচ্ছা, অনো জিরা তোরা। কিতা অইছে? আমারে খুলিয়া ক চাই। তুমি বুলে তাইনর পার্সেল মাল লইয়া আইছো না। ও, আইবার সময় নি? জি অয়। ও তো ভিডিও করিয়া ছাড়ে নি। জি অয়, ইতা অবস্থা খারাপ একবারে। তো গ্রামর সকলে মাতরা নি? গ্রামর সকলে আমারে খালি কইরা তোর মামুই বুলে, ছোট কামিল মামুর বুলে মাল অগুনে আনছইন না বুলে বিমানো কইরা। তো মাইনষে কিতা মাতে? ও, ইতা পজিটিভ মাত মাতের সব সময় খালি। আমি আর তোমার, আমি লাগি আইছি দৌড়িয়া তোমার কান্দাত। বিশ্বাস করো না, ও দেখো আমার মোবাইলো বর্তমানে তাইনর মাত আছে। ও হুনউক্কা। মানুষটা কে বা? মানুষটা ওই যে আমরা পরিচিত মানুষ, আমরা 24 ঘন্টা বানাই ভিডিও, 24 ঘন্টা খাই, তো তোমার সকলটা শেয়ার করি, সকলটা কিতা করলাম। আনিফের কথা বলছি। ও আনিফের কথা রে বাবা। কি তুই জানি, ব্যক্ত। এ ভাই, না, ওই এয়ারপোর্ট গিয়া কই? ভাই, কামিল ভাই তো দেশে যাওয়া কিন্তু আউরিস। ওই কথা বলে নি ভাই, আমি দুইটা মোবাইল নিয়ে এসেছিলাম, 200 টাকা। তাই ও দেখছি আর কাম নাই। এগুলো তো দেখছো? ওই, ওই। মানষে মাতের, বাইয়ে বাইয়ে মাল আনলো না করি। অনে খালি কুকুর তো মাতো মাতরা খালি। আচ্ছা, বুঝ, আমি তোরে একটা কথা কই। মাইনষে না মাতে যে সাথে। আমি আমার ঘরো ভাত খাই, আমি মাইনষে কিতা কয় না কয়, তা তোমরা কানো লইরা, আমি কানো লই না। আচ্ছা, যাই হোক, এ যেন এই ঘটনাটা করলো, জি। আমি তোরে কই বেটা হাছা কিতা। হাছা অইলো আমারে আইবার আগর দিন ফোন দিছে, ফোন দিয়া কয়, "ভাই সাব, দেশো যাইরায় গিয়া?" আমি কইলাম, "অয়, দেশো যাইরাম।" দিলে, "ভাই সাব, থুড়া মাল নিতা পারবা নি?" আমি তো মনো করছি বেটা আধা কেজি, 1 কেজি অইবো, আইন নই দেন। এখন রাইত লই আইছে লেদার একটা। ই কিতা? তে আমি কইলাম রে, বাড়িত কেউ না, তুই লেদার একটা কার লাগি লই আইলি? কয়, "ভাই সাব, ওটা তো আমার হউর বাড়ি পৌঁছাই দিবে।" হউর বাড়ি? হউর বাড়ির মাল কিতা লাগি তুমি তোমার টাইম বাঁচাই তে এখন বুঝ, হে খাইয়া না সইয়া, আমিও লইছি ফ্যামিলি লইয়া 30 কেজি মাল দে। এখন আমি এক টিকেটর মাল তার হউর বাড়ি এনে দিতাম নি পৌঁছাইয়া, তুই পৌঁছাই না কেন? জি না, জি না, জি না, ইটা রং। ওটা রং। লা, হে যেসাতা মাতুক না, নে যেসাতা কউক না কেনে। কউক, কইতে থাকউক, আমারে দেখদনে ফোন, আইজকু লাগাইমুনে ফোন, একবার লাগাইয়া দিমুনে একশো। তারে ইটা কিতা হে লাগাইছে? এ, তাইন তো ভিডিও ছাড়রা, আপনার জন্য বদনামি অর, অন কইতে পাররায়নি। আগে দেখতে না নি বেটা, তুই যেনে আইতে ছোট, এই সময় ছোট আছলে, হাফ প্যান্ট পিন্দা আটকে। জি। আইতে দেখতে আমরা সকল ভাইয়াইন, তিনো চাইরো ভাইয়াইন মিল্লা এখানো ঘরর মাঝে খাইতাম। হে বিয়া করা মানতো নে রে বাবা, কিতা কইতাম তোরে? ও খালি হউর বাড়ির টান টানে, খালি হউর বাড়ির টান টানে। আগে তো নে আইতাম আপনার বাড়ি, দেখতাম। তো দেখ, বন্দর লাগা জমিন, বন্দর লাগা জমিন। জি। ওখানো সকলে মিলে ঘর বানাইতাম পারলাম। জি। এখন না, আমার বউ কইছেন একলা বাসা বানাইতো। এখন দেড় লাগিও না আমি বানাইতাম বাড়ি। বিয়া করি দিলে ও ঘর শেষ, ঘর ভাঙ্গি যায়। আচ্ছাও কইছো মামা, আমি আর কুনুদিন বিয়া করতাম না। দূর বেটা, বিয়া করতে না, মানে বিয়া করাই, মামুই করাইয়া দিমুনে। আচ্ছা যা, দে, ঘরো যা, গিয়া পানি উনি খা। জি, যা, আচ্ছা। যা, পানি উনি খা। আপনে চা খাউক্কা। ওই, আমি চা আপনি শেষ করিলাই। চা আর আনি নাইতাম নি? না, লাগতো না, উঠে যা। পানি নাই নাইতাম নি? না, পান গুয়া খাইমুনে আইরাম আমি, তুই ভিতরে গিয়া পানি উনি খা। হায় রে দুনিয়ায়, কই আইলাম, হ্যাঁ? ভাইয়ে ভাই, কিতা কইতাম?